亞，大平安弟兄姊妹，𠊎相信全部平安，阿們。阿們。𠊎想請姊妹自家可以企起來，自家講自家弟兄姊妹左片正片，各位聽恭喜新年。還過年哦，自家哈，今年年初五哦，感謝分大自家，恁歡喜看大自家，還恁有心自家來敬拜自家上帝，阿們。自家來服侍分自家耶穌上帝，哈利路亞。自家來，自家去講自家弟兄姊妹聽，耶穌上帝恁惜你。耶穌上帝惜全世界人，阿們。自家來服侍分自家上帝，哈利路亞。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。大家齊齊來講。上帝恁惜𠊎，來講自家弟兄姊妹聽。上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。親家客家人，親家客家人，也愛有一條心。親家客家人愛惜別人。親家客家人愛一心傳福音，上帝也惜親家客家人。親家客家人，親家客家人，愛有一條心。親家客家人愛惜別人。親家客家人愛一心傳福音，上帝也惜親家客家人。上帝恁惜𠊎，再講弟兄姊妹聽。上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。親家客家人，親家客家人，也愛有一條心。親家客家人愛惜別人。親家客家人愛一心傳福音，上帝也惜親家客家人。親家客家人，親家客家人，也愛有一條心。親家客家人愛惜別人。親家客家人愛一心傳福音，上帝也惜親家客家人。上帝也惜親家客家人。上帝祝福全世界人。哈利路亞！哈利路亞！自家齊齊來講，耶穌上帝惜全世界人。哈利路亞！自家上帝公平个上帝，阿們。阿們。今朝自家兜儕人，自家來開開心心來接耶穌上帝。自家來接主耶穌上帝。自家來榮耀耶穌名字。毋係，毋係分𠊎來。歡喜karena有上帝，阿門。阿門。呀，上帝真正係自家个救主，阿門。哈利路亞。來，自家發揚揚分主耶穌上帝，自家來講哈利路亞。哈利路亞。每日日子自家來讚美主，阿門。哈利路亞，來，接我頭。哈利路亞。今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜，來弟兄姊妹，自家來歡喜，主耶穌面前哩。今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。在主耶穌裡， 在主耶穌裡， 自家來歡喜， 來歡喜。 在主耶穌裡， 在主耶穌裡， 來歡喜，來歡喜，來歡喜在耶穌裡， 自家來歡喜， 自家歡歡喜，來歡喜， 來歡喜， 來歡喜在耶穌裡， 自家來歡喜， 自家歡歡喜。哈利路亞！來，講一弟兄姊妹，講親手背後面前，講自家一堂，講一堂，自家來歡喜主耶穌面前哩，阿門。哈利路亞！ 阿門。 今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。今日日子， 今日日子，今日个日子， 上帝分个日子，自家來哩，來歡喜。在主耶穌裡， 在主耶穌裡， 自家來歡喜， 來歡喜。 在主耶穌裡， 在主耶穌裡， 來歡喜，來歡喜，來歡喜在耶穌裡， 自家來 歡喜，自家歡歡喜，來歡喜， 來歡喜， 來歡喜在耶穌裡，今下來歡喜，自家歡歡喜，來歡喜，來歡喜在耶穌裡，自家來歡喜， 自家歡歡喜， 來歡喜， 來歡喜，來歡喜在耶穌裡，今下來歡喜，自家歡歡喜。 來，自家一齊來拍手，來歡喜。來，講一陣手，面前不要講一堂來歡喜。 自家來歡喜，自家歡歡喜。 盼望啊，今日面前一來歡喜，一陣手， 來歡喜 在耶穌裡，今下來歡喜，自家歡歡喜，來歡喜， 來歡喜， 來歡喜在耶穌裡，自家來歡喜，自家歡歡喜，來歡喜， 來歡喜，來歡喜在 耶穌裡，今下來歡喜，自家歡歡喜，今下來歡喜，今下來歡喜，今下來歡喜，自家歡歡喜。來，主耶穌上帝，𠊎兜儕來感謝你，哈利路亞！感謝你，主耶穌上帝，真正你牽帶𠊎兜儕，𠊎兜儕感恩對你，主耶穌。哈利路亞，哈利路亞。愛請弟兄姊妹自家就慢慢坐倒轉去，自家來敬拜佢。 哈利路亞。 因為自家恁需要主耶穌上帝。哈利路亞。 感謝你， 哈利路亞。 感謝你， 主耶穌上帝，來到你面前裡，𠊎兜儕用渴慕个心來敬拜你。哦，主耶穌，哦，主耶穌上帝，哈利路亞，哈利路亞。哦，耶穌，愛來齊齊來喊佢。 耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝𠊎恁愛你。 哈利路亞。 耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好，耶穌上帝，𠊎愛感恩分主耶穌上帝。哈利路亞！哈利路亞！哈利路亞！感謝你，上帝，𠊎讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。哈利路亞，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 𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。哈利路亞，𠊎讚美哈利路亞，哈利路亞，𠊎來感謝 你。多謝來感謝你，主耶穌上帝。哈利路亞，哈利路亞，感謝你， 上帝。哈利路亞，𠊎讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你。弟兄姊妹，自家拍手分主耶穌上帝，自家來講哈利路亞，哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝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 。哈利路亞！全人類都上來感謝你，主耶穌上帝。 𠊎兜感謝你，感謝主耶穌。𠊎兜感謝主耶穌。哈利路亞！感謝耶穌个恩典，感謝耶穌个愛。哈利路亞！哈利路亞！𠊎兜來感謝你，𠊎兜來讚美你。哈利路亞！Hinamaraya nama sanaya labu，感謝你，主耶穌，感謝耶穌个恩典，感謝耶穌个愛。哈利路亞！感謝耶穌个生命。哈利路亞！Hiraya labaraya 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 labu. Hinamaraya labaraya labasanaya labu. Hinamaraya labaraya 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 namasanaya labu. 感謝你，主耶穌，耶穌恁好。哈利路亞！𠊎兜愛榮耀主耶穌，𠊎兜愛讚美主耶穌，耶穌上帝。耶穌做恁大个事分𠊎兜儕。耶穌上帝。托求分自家个主耶穌，耶穌个愛恁大對自家，佢在最大个時分自家，今當晝自家得个最好个恩典，今當晝自家得个最好个福氣。哦，因為主耶穌惜自家，佢毋識放忒自家，佢有佮自家同在。感謝你，耶穌上帝，因為若个愛恁大分𠊎兜儕，你分𠊎兜儕一隻渴慕个心，一隻妒忌个心，來到若个面前。今當晝，一定𠊎兜得若个最好个平安，得到若最好个快樂，得到若最好个歡喜。因為主耶穌祝福𠊎兜儕，攏總快樂歡喜都係從上帝个來，都係永遠个。今當晝膏抹𠊎每隻若个子女，膏抹若僕人傳若个話，在耶穌基督个名，𠊎兜儕感恩，𠊎兜儕禱告，自家齊齊來講，阿們！托求分自家个上帝，自家來說三句哈利路亞，哈利路亞，哈利路亞，哈利路亞！托求分自家个主。吂有坐之時，自家講，若背後个，正手左手个，主耶穌惜自家。請坐，請坐，攏總請坐。Shalom，平安，大家好。阿妹拍手分上帝。哇，大家好，𠊎相信大自家過了年，自家恁歡喜恁快樂。雖然麵包啊，𠊎看你這隻目珠還有快樂个目珠形啊。有歡喜个目珠形啊，得了紅包啊，得了這細貨个新衫褲紅包都恁大哦，係無呢？Makanya看你這隻面上嘛平安、快樂、歡喜，係無呢？啊，但係這攏總儕毋到今日初幾？初五，係啊，該今日又講15，正到過忒，tapi𠊎愛講兄弟姊妹聽，自家个歡喜本本恁有呀，毋好得感動過年了。自家个歡喜毋好依靠過年个歡喜，歡喜過年強，慢慢強，tapi自家个歡喜，永久个歡喜，愛從主耶穌个來。阿們。一段聖經講自家聽，在馬太福音5第6節，Matius 5 ayat 6。佢个福音講自家知，Berbahagialah orang yang lapar dan haus akan kebenaran, karena mereka akan dipuaskan. 快樂，atau別隻歡喜，肚飢个人，渴慕个人，肚屎渴个人，佮肚屎飢个人，毋係biasa肚屎飢食飯，毋係biasa肚屎渴喝水。佢个意思講到肚飢真理个人，渴真理个人，真理都係耶穌佢家，耶穌都係真理，真理都係耶穌。係哪儕肚飢耶穌，係哪儕渴水耶穌，最快樂，最歡喜。像今當晝樣人，雖然過年，tapi你兜肚飢佮渴真理，肚飢佮渴水耶穌。Makanya，攏總你兜曉來到這，因為你兜肚飢對這真理，渴慕个心對這真理。Makanya自家到這，聽這个聚會，拍手分你个主耶穌。因為聖經講你有肚飢有渴慕个心來到上帝个面前，上帝分你滿足。Dipuaskan，分你得到滿足。阿們。係麼个滿足？上帝愛做最大个事分自家，已經做了了。佢做最好个分自家。係麼个最好呢？自家看个聖經呀。詩篇記84第11，Mazmur 84 ayat 11 atau ayat 12. Sebab Tuhan Allah adalah matahari dan perisai。上帝都係這日頭，日頭照光啊。Berarti自家有上帝有光路啦，自家行个路毋會暗啦。Perisai自家个盾牌，berarti有敵人來射自家，有敵人來放自家，有麼个射箭，有麼个病來自家有盾牌啦。啊，makanya上帝个好意，佢光路分自家，頂，該頂大，乜都有上帝个保佑。Makanya你兜儕曉來到這聚會，你兜有上帝个保佑，有頂大，毋會驚這傳染病。因為有渴慕个心，有妒忌个心。阿們。最快樂、最得福个人。哈利路亞！Kasih dan kemuliaan，上帝个愛，上帝个光榮分自家。Ya，佢毋會tahan佢个好心，上帝个好意，佢無tahan。攏總佢愛最好个分自家，佢無tahan忒。麼个意思？佢分自家，最好最好个恩典，佢分自家，佢無tahan忒。阿們。因為上帝看攏總自家，有渴慕个心，有妒忌个心對佢，makanya佢無tahan佢个好意，佢个kebaikan佢無tahan，佢分自家，berarti自家最得福个人。阿們。哈利路亞。傳下來講，orang yang hidup tidak bercela，自家毋會污穢上帝个人，因為自家知哪位个好，哪位个毋好，在上帝个面前，拍手分自家个上帝，佢無tahan佢个好个分自家，攏總最好个恩典，佢充滿了分自家个生活中。阿們。因為佢看兄弟姊妹有渴慕个心對佢，有妒忌个心對佢，makanya攏總好佢分自家。今晡日，你兜儕兄弟姊妹來到這最係最歡喜个人，最快樂个人，上帝有照顧，上帝有保佑。阿們。哈利路亞！哇，自家个上帝做恁大个事，恁多奇妙奇妙个事，自家想毋到佢做分自家，自家努到這，吂知佢做又過大分自家。Berarti上帝做个好意，特別奇妙，特別強。𠊎有一位兄弟安到阿里在印度那歇到，往擺佢添尿，毋知麼个病恁多，燒燒發頭，無harapan，無隻盼望在前途，無希望去到。Ya，去到尾啊，救毋曉好，去到無希望。但係有一個上帝个anak行到佢个面前，傳上帝个好意分佢，傳上帝个恩典分佢，當佢一下開佢个心，接上帝个好意，接上帝个恩典，最好个神蹟發生在佢生活中，發生在佢个身體，佢个病好忒，佢个希望有，佢个精神變烈上來，佢个火變烈，佢有隻愛渴慕个心對耶穌，有妒忌个心對耶穌，makanya今當晝，佢有在這聽這个聚會，企項來分佢兜看。哇，這係安到這，佢得到上帝最好个福氣。當佢得到病，去到無希望，無前途，去到家毋係這毋係，去恁多這家毋曉好。但係，這最大个醫生，最奇妙个醫生，來到佢面前做最好个事分佢，佢得到最好个恩典，佢身體得健康，毋敢騎摩托，變好騎摩托，行路渴，變有精神。上帝个恩典，毋識tahan分自家，asal自家有渴慕个心，有妒忌个心，對佢一定佢充滿落自家个生活中。阿們。哈利路亞！上帝最惜自家人，ya，佢毋識放自家。攏總啊，記得毋好毋記得上帝最好个恩典，明白嗎？上帝最好做分𠊎毋好毋記得。自家愛讚美佢，在詩篇記103，Mazmur 103第2節佮第3節仰般講到，自家毋好毋記得上帝个好意，毋好毋記得上帝最好个恩典呀。詩篇記103，Mazmur 103 ayat 2，Pujilah Tuhan，讚美佢，hai jiwaku，若个生命中讚美上帝，若个心中愛讚美上帝。因為上帝，毋好毋記得上帝个kebaikan，毋好毋記得上帝最好个恩典，愛讚美佢，愛榮耀佢。接下去，Dia yang mengampuni，佢做最好个事，但係毋好記得啊！你看，毋好記得麼个？Dia mengampuni kesalahan kita。第三節，佢mengampuni kesalahan kita。攏總自家錯个，從自家往下子往外講下，出到這下40、50歲、60、70歲，攏總自家个錯，佢mengampuni，佢原諒，佢原諒自家个錯。攏總自家從往下子到這下到老人，白無白了，佢原諒自家个錯。毋好記得佢最好个恩典。第一就係該啊，上帝最最好个恩典，毋好毋記得佢原諒自家个錯，從自家出世，到自家這下老，到佢帶自家轉天家，佢原諒自家个錯。無有人世間裡底能夠原諒自家个錯，永遠个錯，永遠个原諒。這主耶穌正能夠原諒自家个錯。千萬个，佢原諒自家。人原諒人个錯，哦，你對𠊎好，𠊎原諒你；你心對𠊎壞，𠊎原諒你一半。个人，但係自家个主耶穌原諒千萬。阿們。無tahan，這个原諒無tahan辦得，原諒超，原諒超乜自家，一滴佢無賰，係自家人世上還原諒人世，看佢對𠊎樣般人呢，該日來看佢个變化樣般人，啊，該人還會留佢个原諒，係無呢？佢對𠊎好，𠊎乜對佢好，佢還吂對𠊎恁好千萬次哦，𠊎吂會對佢恁好超哦，吂會原諒佢超哦，啊，該人。但係自家个上帝，佢無tahan，攏總原諒超。阿們。記得這个恩典，記得最好个，上帝做最好，乜自家个原諒自家个錯。第二來講麼个？Menyembuhkan segala penyakitmu，攏總你个病痛，佢醫治你，身體健康。今當晝你有麼个病痛，求主耶穌記得，佢醫治你个病。佢醫治你个病千萬。阿哩，上帝醫治你个病，得身體健康。還有來儕發病个，上帝醫治你个病。在耶穌基督个名，麼个病你避著，耶穌消滅你个病。心中你快樂最好个藥，記得快樂，記得歡喜。阿們。上帝醫治自家兜儕个病，透過佢个寶血，透過佢个能力，透過佢个鞭傷，佢醫治自家个病好千萬。阿們。哇，𠊎往擺時一隻月時踏踏喉嗹痛一輪哦，啊，食到食踏喉嗹痛哦，無本事頂，因為有Emmanuel。有這兜有兩个，毋知乜面頭線裡背咯。但係信了主，上帝醫治𠊎个病好，麼个面頭線，雖然還有，tapi佢毋會慢發炎，昨晡暗還佮𠊎兄弟食雪糕，食到毋會發炎。阿們。所以自家个信心愛轉對佢，記得上帝在最好个恩典分自家。自家也係愛保護身體了，莫講上帝保護𠊎，雪糕十杯食落去，啊，可以食。𠊎个意思，別儕𠊎講食一杯兩杯敢毋會，你也食一兩杯敢毋會，七食毋會，係無呐？啊，自家乜jaga了，連你今日過年你乜得過蘿蔔十錢，也乜無十段香，係無呐？啊，tapi今攏就還有講道，毋會還毋會阿生啊，毋會喉嗹痛啦，破水分自家煮啦，要照顧啊，自家單儕也要愛講啊，毋好過分啊，係無呢？上帝醫治自家个病，千萬，呀！上帝醫治自家个病，第一，佢做最好个恩典，自家，佢原諒自家一切个錯；第二，佢醫治自家一切个病。阿們。哈利路亞！上下麼个呢？就係講个最快樂个啦，在上帝个方面，最快樂个麼个呢？因為自家相信上帝係自家个救主，自家最快樂个人。阿們。自家信主耶穌做自家个救主，自家最快樂个人。阿們。但係呢，你試看，Mazmur 84，12節 atau 13節。Mazmur 84 ayat 12 atau 13，ya。Ya Tuhan semesta alam，造天造地个上帝，ya。Berbahagialah manusia yang percaya kepada-Mu，最快樂、最歡喜人相信上帝个。但係呢，上帝有照顧自家，上帝毋識放自家。最快樂、最歡喜个人，自家相信上帝个人，無相信上帝，你相信哪儕啊？相信若鐳，今日一日過日，你看恁多人有鐳，tapi得到病，心中裡無快樂，無歡喜。相信你恁多身家，tapi今晡日定了你傳染病，發驚，stress。係無呢？保護自家毋到，但係自家相信上帝个人最快樂，自家知有全能个主。今當晝自家來到這得了最好个恩典，呀！哇，上帝最惜自家，分自家渴慕个心，分自家肚渴个心，對佢个真理，對這个真理今晡日，今當晝个聽到，毋係講生生，因為上帝安排正分自家兜儕。阿門。第四个詩篇記103第4節。你看自家最快樂相信上帝个人，做救主啊，上帝个救主自家最歡喜个人。詩篇記103第4，Mazmur 103 ayat 4。 Dia yang menebus hidupmu dari lubang kubur, lubang kubur講个麼个？窟，死人窟，係無啊？死人窟意思無希望个，死係無希望了，死人窟个啊，完全無前途，無希望啊，死罪一條了啊！Tapi佢贖自家个聖經講，menebus佢贖自家个生活中，贖自家个生命，從這个無希望，在死路窟个，在死人窟，佢贖自家。意思麼个？係講自家無相信上帝，自家一定去這死路窟。無希望个自家去个，但係自家也信佢，自家得到佢个快樂，自家得到佢个去贖自家，自家變毋會在死人窟个地，無希望變有希望，無前途變有前途。阿門。哇，自家最快樂啊！嘛，恁樣講最快樂相信上帝个人，最得福相信上帝个人，呀，佢贖自家。哈？Mahkota engkau, mahkota了自家戴自家dengan教會个，kasih setia dan rahmat，佢个好意，佢个忠心，毋識放忒自家，戴上分自家个身上。哦，上帝惜自家，makanya佢毋識放忒自家，佢个好意，一定永久永久充滿了自家个心中。Makanya你看你兜儕，這个COVID，這个傳染病，聽講恁嚴，tapi你兜儕相信上帝个保佑，有佢最好个恩典，有牽帶自家，makanya自家毋會驚，tapi毋好驚，毋好講脫masker戴个啊，哈，自家戴masker意思來講，遵服政府个規矩，哈，係無呢？自家做上帝anak，真正愛遵服政府个規矩咯。遵服政府个規矩，berarti自家遵服上帝个規矩。阿門。哈利路亞！佢贖自家，自家最快樂，makanya自家快樂，自家歡喜，因為佢贖自家從這死路个變生路，自家黑暗路變光路。阿門。哈利路亞！哇，luar biasa个上帝！你看詩篇記32第1第2，Mazmur 32，今當晝𠊎開恁多聖經，因為𠊎得到恁多上帝个聖經个話講分自家知，愛傳出分自家知，佢講，最快樂个人，最歡喜个人，毋係單淨過年，自家永久得到佢个歡喜，得到佢个快樂，得到佢个平安永久，毋係單淨過年，佢講，你愛講分佢个anak聽呀。啊，這个仰般講咯，Berbahagialah orang yang diampuni pelanggarannya dan dosanya ditutupi。相信上帝个人最快樂、最歡喜，因為上帝毋會看若个罪，毋會看若个錯，遮忒、弇忒，意思無看了，你對了，透過佢个寶血，自家毋會錯了，自家無罪了，透過佢个寶血。Ya, berbahagia manusia kesalahannya tidak diperhitungkan Tuhan。上帝無佮你算若罪了，若个罪已經佢出忒了，佢毋會看了，分佢擔走了，佢死在十字架之時，佢死都係為自家罪，為自家个錯，為自家个病。阿門。啊，會尋樣个上帝，你問若隔壁，啊，會尋。耶穌裡尋講佢知，在耶穌裡，masa恁久還毋知噻。因為你阿會尋，耶穌裡你就恁个話呀。啊，因為其他个都敢無在耶穌裡，得到這樣个永久个，係無呢？啊，自家个罪未遮忒呀。當自家个罪上帝原諒忒，自家一定變佢个anak。啊，會得講自家變佢anak啊。Yohanes 1:12。約翰福音1:12，哇，自家一下信認上帝之時，自家个罪分佢原諒忒。佢个聖經講自家知，你看，semua orang yang menerimanya，攏總人接受耶穌上帝。在這个歌名就啊，自家來接受耶穌上帝，係無呢？接受耶穌上帝个人，自家變佢做佢anak，有隻hak，有隻kuasa menjadi佢个anak，自家有隻hak，有隻權利做佢个anak。攏總人信認耶穌基督做救主，自家做佢个anak，因為佢个名，在耶穌基督个名。哦，大快樂，大歡喜自家做上帝个anak。哈利路亞！你兜生毋係歡喜做上帝个anak？做wali kota anak還歡喜啊！做總統anak還歡喜啊！Apalagi做上帝个anak，造天造地个上帝，耶穌基督个anak，自家大歡喜，大快樂，大得福。哦，自家大快樂个人，在Efesus 1:4。 Sebab di dalam Dia Allah telah memilih kita sebelum dunia dijadikan。在耶穌基督个內中，這世界吂造成，自家佢都選自家了，你還毋歡喜？你吂出世，吂往活啊，佢都選自家了啊！在耶穌基督个方面啊，哇哦，上帝自家吂出世，吂有母親啊，上帝都選自家了啊！在耶穌基督个方面，自家盡快樂、盡歡喜个人呀！哦，哈利路亞！使到自家盡像毋會扎扎在佢个面前呀，佢選自家呀。第五，dalam kasih Ia telah menentukan kita dari semula，從頭佢都決定自家menjadi anak-Nya。對佢个sesuai dengan kehendak-Nya，照佢个合意。哦，恁多人得毋到仰人上帝个合意，做毋到佢个anak。今當晝自家做到佢个anak，自家歡喜，自家快樂，拍手分自家主耶穌。哦，這有鐳買毋到个，多錢財買毋到个，佢選自家，毋係自家選佢。阿門。哦，係佢無選自家，自家个心頭爭硬，得毋到佢个好意，得毋到做佢个子女。自家心打開得到佢最好个恩典，makanya自家最快樂、最歡喜个當晝。哈利路亞！哦，你看羅馬書8第17。 Roma 8 ayat 17。Dan jika kita adalah anak，係講自家做佢anak。羅馬8 ayat 17。Maka kita juga adalah ahli waris。哇，上帝有麼个傳授分自家？自家這隻社會裡做阿爸阿姆，自家有麼个財產，自家都愛wariskan傳下分自家个子孫。上帝全有，世間世界攏總天堂sama佢个，自家做佢anak，攏總佢傳分自家，還毋歡喜？還毋快樂？還毋拍手？哦，上帝wariskan分自家，傳分自家攏總最好个。壞个，佢無傳分自家，壞都傳个無要來个，來暗中來个，佢都壞分自家。Makanya有傳福音講自家，知這个無來偷若个平安，殺若个平安，滅亡若个平安。Dia datang membunuh, membinasakan. Tapi耶穌來，祝福自家，分人出个快樂，分人出个好意，分人出个，該就耶穌，自家个上帝。佢無有分壞个，該暗个分壞个。看到好好，看到親像，tapi裡背裡變啊轉个壞个，係上帝真正好就好。該就上帝个來个，耶穌基督來个。阿門。哦，哈利路亞！自家个上帝真正係得人惜，真正係得力，相信佢自家得到佢剩下一切个財產。Maksudnya orang-orang yang berhak menerima janji-janji Allah, yang menerima bersama-sama dengan Kristus, makanya毋好放耶穌基督。佮耶穌基督共下黏穩正有好得。意思个信心對基督愛穩穩，毋好脫忒。越來這世間越困難，越來這世間越恁多對付，毋好脫忒若个信心。黏穩，佮這个耶穌基督，這perangko樣，這搭身體个perangko啊，黏穩一直無分佢甪啊。啊，自家得上帝个恩典最好个，攏總最好分自家。阿門。大聲記得，佢醫治自家个病痛啊，原諒自家个錯啊，啊，攏總佢做分自家了。你相信佢，你得到呀。啊，接下，自家最快樂，聽講最快樂，自家相信上帝人最快樂。你還有自家相信上帝最快樂，係咪呢？自家berharga di mata Tuhan。恁上等自家上帝个眼中，因為自家做佢anak，自家恁上等。你兜儕兄弟姊妹，你做阿爸阿姆，你anak係上等無呢？你保羅傳揚緊，寫到緊，自家細寶貝核，落雨陣自家看到恁痛切恁在講，哦，好像問𠊎來吊水，問𠊎來落，係無呢？啊，你兜儕都知愛做仰般惜保羅團，apalagi自家个上帝，佢看自家，佢好過保羅團自家，好過惜自家，因為自家恁上等在佢个眼中。Makanya自家有仰般个明白，有仰分明，莫講自家壞到上帝毋惜𠊎，佢惜你。阿門。佢惜自家，毋係放忒自家。莫講上帝無醫治𠊎好，有，吂到个時間。阿門。到个時間，毋係忒慢，標準，得得。自家得佢个恩典。哈利路亞！自家berharga di mata-Nya，上等在上帝眼中。你兜儕兄弟姊妹有三個子，都知道恁上等，敢該拗哩拗啊？該做愛放人拜年敢啊？毋敢敢，放人好好相隻合，緊緊藏起，好好藏起。上帝係仰般對自家啊？佢个恩典分自家啊，惜自家，保佑自家。嘿，毋相信，看佢福音啊，毋相信。撒迦利亞2第8，撒迦利亞，撒迦利亞2第8，你看佢惜自家惜到，你看佢爸，佢爸講，siapa yang menjamah kamu？佢講麼个？Berarti menjamah biji matanya，若一个上帝，係哪儕搣你，出了搣个目珠樣，係儕搞臭你，出了搞臭个目珠樣。哎，你這，大家是這係，十間保護間，保護間，自家這還十分保護啊，apalagi別儕這，哎，你這。係無啦？無搞啊，目珠印啊，最保護啊。上帝看自家，了看佢个目珠印樣，毋做得搞佢个子女，毋做得搞臭佢个子女，這暗中毋做得搞臭佢个子女，搞臭佢子女了搞臭佢目珠樣。Makanya自家上等在上帝个面前，了佢目珠印樣。自家保護金銀財寶，還無保護恁穩。保護目珠印，保護個門眼，哎，無搞，當係敢破到。你兜儕無來啊，你笑啊！上帝看自家係仰般，佢惜到自家，惜到了，佢惜目珠印樣。Makanya今當自家來到這裡，哦，毋會煞啦，上帝看顧你，了看顧佢目珠印樣，快樂，歡喜。哦，最歡喜个人就係今當晝，memang，過年歡喜快樂。做得毋怕，tapi今當晝得最歡喜个，得最快樂个，自家上帝个目珠印力量，佢看顧自家，佢保佑自家，別人毋做得搞臭佢个子女，這暗中个毋做得搞臭佢子女，這病痛毋做得搞臭佢子女，係佢無允許。Kalau佢無izinkan，毋做得。這一段福音講，一條tanah毛無跌啊，係佢無允許啊。Kalau Tuhan無izinkan，一條tanah毛無跌啊。Tapi𠊎跌了恁多了吼。𠊎跌了恁多，跌了光光。無笑，自家輪得到。阿門。該下你想𠊎仰般，落到個光你都無笑𠊎啊。阿門。啊，自家輪得到呀。哈利路亞。哇，佢麼儕，sebab siapa menjamah kamu，係儕搞臭你，係儕欺負你，出了欺負了佢目珠印樣。係儕瞄你，作臭你，出了搞到佢目珠樣。哇，上帝恁惜自家。Mazmur第9 ayat第9。Demikianlah Tuhan adalah tempat perlindungan。自家个避難所。上帝係自家个避難所，自家有苦衷，有痛苦，來到上帝个面前，佢保佑自家，自家个避難个所在。因為佢全能个主。阿門。哈利路亞。Perlindungan bagi banyak orang yang terinjak，有人分人欺負，分人丟个啊，自家來上帝个面前，佢保護自家，佢照顧自家。阿門。迫切个時間，上帝个面前，佢醫治自家，解決自家同在。上帝毋識放自家。Makanya頭先講，黏穩基督，耶穌基督，一定毋好脫。有生死迫切自家，有問題迫切自家，毋好離開耶穌上帝，因為佢自家个避難所，佢自家保佑自家个。阿門。哈利路亞。Mazmur 103第8，你試看上帝个恩典。Tuhan adalah penyayang dan pengasih, panjang sabar, melimpah kasih setia. Wow，拍手分自家个主耶穌，佢惜自家，佢惜自家，十分惜自家，佢毋識放忒自家，長久長流瀝，佢个恩典，佢个忠心，又充滿到自家个心中，因為佢惜自家，makanya佢做人出世，死在十字架，顯出分自家看佢个恩典，顯出分自家看佢个愛，因為自家一時接受佢，自家做佢anak，自家得到佢最好个恩典。佢惜自家，毋識放忒自家呀。接下去加一段，tidak selalu ia menuntut，佢無nuntut自家麼个東西，係自家愛有隻謙卑，來佢个面前，信任佢，自家就得到。阿門。Tidak dilakukannya kepada setimpal dosa kita，自家做出來罪恁多，佢無看㗎，因為佢个恩典，佢个愛大過自家个罪，大過自家个錯。佢个恩典，佢个愛，大過自家个錯，大過自家个罪。哇，自家个上帝做最大个事分自家。阿門。了高，了天恁高，佢个愛，了海恁深，了山洞恁闊，佢个愛對自家多少？無好撇，無好撇，世間裡底，在耶穌基督，無尋毋到，在單淨在耶穌个，在東片恁遠，西片恁遠，東西南北恁遠，佢个愛對自家兄弟姊妹，毋識離開自家。阿門。103第13，你試看。哇，上帝个愛，seperti bapa sayang kepada anak-anaknya，像自家做阿爸惜自家个細伙，在這个講自家細伙發病，哦，分𠊎落醫院，分𠊎吊水，自家人還知，apalagi自家个上帝，佢个聖經講自家知，像自家阿爸惜佢个細伙，demikianlah Tuhan sayang kepada orang yang takut akan Dia。這樣人自家有尊重上帝个人，有信任上帝个人，上帝个愛了自家个阿爸个愛樣，bahkan大過自家阿爸个愛。因為上帝个愛，了東西南北恁大佢个愛，天光恁高，水底海底恁深佢个愛，東西南北恁遠佢个愛，對自家，𠊎相信自家个阿爸阿姆無恁大个愛哦。係無呢？但係上帝撇撇大佢个愛，撇撇闊，撇撇深，撇撇高佢个愛，愛對自家攏總，拍手自家主耶穌，大家起來，請這个高高舉上來。哦，今當晝自家得最好个恩典，上帝个愛，撇撇大對自家个啥，佢無看自家个錯，佢無看自家个罪，因為佢个愛，佢个愛大過自家个錯，大過自家个罪，makanya自家个罪佢原諒自家。哈利路亞，拍手个一次分自家个上帝。來，唱一首歌來讚美上帝。哈利路亞。𠊎讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。𠊎讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，耶穌。 𠊎兜感謝你，主耶穌，因為若个恩典恁大分𠊎兜儕，耶穌做最好个事分𠊎兜儕，做最大个事分𠊎兜儕。耶穌原諒自家个錯，耶穌醫治自家一切个病痛。哦，自家最快樂个人，信任耶穌做上帝个人，因為佢贖自家，從自家个錯，從自家个罪惡，佢贖自家，自家最快樂。哦，自家最快樂，自家得到最惜自家个，佢惜自家惜到了个目珠一樣。哦，今當晝，你兄弟姊妹有病痛个，你手擎䟘來，你講主耶穌知，哦，𠊎發到了𠊎妹妹病，𠊎腰骨痛，哦，𠊎胃毋好，你講耶穌知，佢醫治你。你講耶穌知，你个企業，你講佢知，主耶穌，𠊎發到𠊎妹妹病，你共佢禱告，你講佢知，哦，主耶穌，你看，手擎䟘个，佢禱告个你，你聽佢禱告，在耶穌基督个名，麼个病都好，佢个身體得好，佢个病消滅，在耶穌基督个名，佢个病好，好，身體得好，身體得強壯。一切个錯，一切个病，佢原諒了，自家得个最好个醫。感謝你，主耶穌，托住分自家个耶穌上帝。一切个感恩，一切个榮耀都係送分上帝。感謝你，主，你有膏抹這个聚會，你有牽帶，你有同在。今日當𠊎兜愛轉，今當𠊎兜儕兄弟姊妹，愛擎䟘雙手來接你最好个恩典。兄弟姊妹，自家擎䟘手來，上帝最好个恩典，个最好个做分自家，佢惜自家，毋識離開自家，看自家看到佢个愛十分深、十分高、十分遠，佢个愛毋識離開自家。自家雙手接起來，自家來享受得這个福，自家來做出這上帝个愛，分全世界人得。在耶穌基督个名，自家感恩，自家禱告，得到上帝个恩典，儕拍手分主耶穌講阿們。哈利路亞！今暗係有孫子10個歲入冷細，可以合佢來參加，兄弟姊妹啊！呀，自家本个班70个，講70个先出呀，隔10个先出，自家老班个放慢。